আগে আগে মানষে বনি জামাইরে কিতা কইতা? মাতো না? ভাইসাব। এর বাদে দুলাভাই। এখন বইন জিজু। ইনো মিজু মাজু হওয়া যায়, বেলা বেলা লাগবো। আমি আমার হউর বাড়ি গেছি, আমার হউর বাড়ি জিজু হইলাম, খবরদার। আমি মিজোরাম তনে আইছি, তোমার বাড়ি চলে আইছি। আমারে মিজু বস কে বলে, না, না, ইটা তো জিজু বলে চল, চল। ভাইসাব। প্যাসেঞ্জার হানো গিয়া আগুয়াইছে। বউত বেটিন্তে ভাত, এখন রাইস কুকার। এখন রাইস কুকার না। বেটিনও শিয়ান আছে। কইবা যদি গিলো তে রাইস কুকার আনিও, গেছে গি। গিলো। ভাষা হুনার বাদে মগজ ভালা অইবো। কইলা নি, কল চাই। আমার বিষয় অইলো পর্দা। বুঝাইছো নি? আমারে বিষয় দিছইন অত সুন্দর পর্দা। আমি আইয়া রাইস কুকারো বেটিন্তে ভাত দিতে কিতা কইন? বিসমিল্লাহির রহমানির রহিম। কইন না নি? বিসমিল্লাহ কইয়া দুলা দেইন। এখন বেটিন আরো শিয়ান অইছে, নইলে তুবা না। এখন রাইস কুকারো ভাত থইলে রাইত 12টায় গিয়া ভাত পাইবা নি? কারেন্ট আপার ডিবার মারেন না নি? মাতো না? বেটিন আরো শিয়ান। গ্যাস যায়, তোমার বেটি দিব বাধা না। আগে গ্যাসো পানি গরম করে দেয়। ওলা আগুয়াইল বেটি না। গ্যাসো পানি গরম করিয়া, এর বাদে রাইস কুকারো ছাড়িলা, ছাড়িয়াও চাউল দিলাইলা, 5 মিনিটর ভিতরে ভাত অই যায়। কইলেন? খুব শিয়ান। বেটিন্তর একটা অভ্যাস বড় দেখছি। বিসমিল্লাহির রহমানির রহিম। প্রত্যেক কাজর মধ্যে। আমার বুজুর্গান, বিসমিল্লাহ শরীফর ফজিলত। إذا قال العبد بسم الله الرحمن الرحيم يذوب الشيطان كما يذوب الرصاص بالنار। যখন বন্দায় জমিনর মধ্যে বিসমিল্লাহ পড়িয়া যায়, يذوب الرصاص بالنار، يذوب الشيطان كما يذوب الرصاص بالنار। যেভাবে আগুনের ধারো যদি মোম রাখা হয়, আগুনের ধারো যদি সীসা রাখা হয়, আগুনে যেভাবে গালিয়া যায়, এইভাবে যদি মানষে জমিনো বিসমিল্লাহ পড়িয়া যায়, إذا قال العبد بسم الله الرحمن الرحيم يذوب الشيطان كما يذوب الرصاص بالنار। এই বিসমিল্লাহ পড়ার কারণে তোমার নিকট তনে শয়তান ওভাবে আপনার সরিয়া যাইব। সুবহানাল্লাহ। যেলা আগুনের ধারো সীসা রাখলে আগুনে রাখবো নি না জ্বালাইবো? চাবো। জ্বালাইয়া শেষ করিলায়। ওলা যে মানষে বিসমিল্লাহির রহমানির রহিম পাঠ করবায়, পড়িয়া যাইবায়, এই মানুষর কাছ তনে শয়তান ওলা সরিয়া যায়। কথা শুনো, মা বইন যারা আছে, এরা আমল করবা। মা বইন অকলে ভাত লইন, লইন না? রাইস কুকারো হাত দেইন খুলিতা। ঢাকনা খুলার সময় কইন, "বিসমিল্লাহির রহমানির রহিম।" সবজি যখন লইতা, চামচ টুকাইতা, কইন, "বিসমিল্লাহির রহমানির রহিম।" আমার মতন অনেক প্যাসেঞ্জার জমিনো আছইন, বেটিন্তরে আপনারা গালিগালাজ করইন, কইন, "তো তোর বিসমিল্লাহ।" সুরা মুখলিয়া বিসমিল্লাহ মারবে। ভাই, মুখ ইখান আরো কিলা কচু অই যায়। ইটা বেআন্দাজি মাত ছাড়িতা না, বস। আপনারারে কইয়ার না। বউত বেটাইন্তে কয়। পাইছে একদম খালি বিসমিল্লাহ। ভাই, বিসমিল্লাহর ফজিলত। لولا التسمية لهلك البرية। لولا التسمية لهلك البرية। যদি বিসমিল্লাহ শরীফ জমিনো থাকতো না, তাহলে তামাম জাহান জমিনো ধ্বংস অই যায়। لولا التسمية لهلك البرية। এই বিসমিল্লাহ শরীফর ফজিলত এবং বরকতর কারণে তামাম জাহান ধরিয়া রাখছে। জোরে বলো সুবহানাল্লাহ। আমার মা বইন অকল, আমার অনুরোধ অইলো, এই জমিনর মধ্যে বিসমিল্লাহ শরীফর আমল কররায়, ভালোভাবে করিয়া যাও। এই বিসমিল্লাহ পড়িয়া যদি আপনে খানি আরম্ভ করো, তোমার সামান্য খানি তনে আল্লায় অসংখ্য মানষরে খাওয়াই দিবা। জোরে বলো সুবহানাল্লাহ। সামান্য খানি আর বিসমিল্লাহ কইয়া যদি লইয়া দেও, আর আমরা যারা খাবাত বইমু, এরাও বিসমিল্লাহ কইয়া বওয়া লাগবো। বিসমিল্লাহ তো ইয়া হিসাবে তার গভীর কথা। আর শঙ্করপুর খেয়ে ধরছে, ইনো ই হান্ডির ভাতে কামাইবো। যে মানষে বিসমিল্লাহ কইবো না, তার লগে শয়তানেও গিলে। কে গিলে? বেজার অয়। মাত দেখলাইন মাতিয়ার একেবারে নিয়মর ভিতরে মাতিয়া। বিসমিল্লাহর এত ফজিলত। বউত বেটিন আছইন, বিসমিল্লাহর ধারেদি নাই। বেটাইন বন্দো তনে আইয়া ভাত খাবার বইলা। দেখবা যে ভাতে শর্ট করছে। আন থইয়া আইছে বেটায় আগর আলো। আইয়া পাইছে লাল কদুর শাক দিয়া আর পুরা সেং দিয়া। এর বাদে খসমা লেবু, আর ফিরিয়া মাইক্রো খসমা দাগ মরিচ মারছে খামর। লগে আলু চাটনি পাইছে বেটার আর হুর জাগাত নি। ওর সব উঠাইলে বাদে মুখের বাজার নি। দম যাইতে অনো যাইতো। সেট ধরছে, যেমনে বেটিয়ে উঠি দিয়া দেখছে যে পাতে হইতো না, ও দেখবা খালি বুঝদিন গাইড দেন। গাইড দেন না নি মাতো না। খারাপ কথা। বউত বেটিন্তর আমল অইলো হুসনির গাইড দেওয়া। হুসনি চিন পাইছো না? উন্দাজা দেখা মারতে পারতো। এখানে নাম হুসনি। এখানে নাম অইলো হুসনি। আমি একদিন এক জাগাত গেছি, আমার দাদা এক বাড়ি, আর একটা বন্ধু ধরে বেটাইন আট নয় জন ইয়া বইছে। আমি সময় সাইজ বালা না, ভালো। এখনো তো আমার সাইজ মোটামুটি। ইটা বউত আগর কথা কইয়ার, যে সময় দাড়ি মুসলিম থা আসলো না। আস্তা দেখছি বেটিয়ে খালি কাপড় ওখানো গাইড দিয়ে দিল, তিন চারটা। আমি বললাম, "ইটা কিতা করবো?" আমি কইলাম, "রে, আবার কিতা?" কইলাম, "বাবা, না।" তখন আমি বলছি যে, "মনে হয় খবর লইয়া যাওয়া লাগবে।" ভালো লাগে, আজ খবর লইয়া যাইব। ওই সময় তো আমি মনে হয় পাতলা পাতলা বাস চলে। বুঝলেন? ওই যে আমি মাছ বানাই। ও আজ কিতাব তো নেই। আচ্ছা, কিতাব তো নেই, আর তো বাড়িতে নেই, রওনা দিলে জায়গা পৌঁছার আগে কত বাস, সুবহানাল্লাহ। বলে না? তোলা বাজে বলে, যেদিন দেখবায় বাড়ি ঘরে কোনো কামো গিয়া, ভাত খাবার গিয়া, ভাতে ভাত সবজি শর্ট মারি দে, ফুসিল গাইড দিয়ে দিও বলে, বলে, "খাও খাইবা," বলে, গিয়া বলে, পেটো গাইড দিয়ে। সারাদিন আপনার বন্ধু আল চইয়া আইছে। 12টা পর্যন্ত গল্পমালা পয়লা দিন মই দিছে। আইয়া খাবার বইছে। আর টাইম বুঝলেন গাইডটা বেটার। ইন্ডাস্ট্রির গাইড লাগাই দিছে, বস। কি বেটির অবস্থা বানা রে বলে। আমি বললাম, "হাসান বলে দিয়ে।" ও, বুঝো, বেটিন তো তো আমার। ও গাঁও তো বহুত বেটিন থাকতে পারে না, নিয়ে। ও মা বইন হল, আর তোমার উন্দালো। ইনো কিতা হয়? উন্দাল না? আইলা মানে উন্দাল বলেছিলেন না? আসো। আছে না? আগে আগে মানুষের বনি জামাইরে কিতা কইতা? মাতো না? ভাইসাব। এর বাদে দুলাভাই। এখন বলেন জিজু। ইনো মিজু মাজু হওয়া যায় না, বেড়া লাগবো। আমি আমার হউর বাড়ি গেছি, আমার বাবা, হউর বাড়ি গেলে জিজু বললাম, "খবরদার।" তা হইলে, আমি মিজোরাম তো আইছি, না, তোমার বাড়ি চলে আইছি। আমার মিজু মাছ কে বলে, না, না, এটা তো জিজু বললে চলতো না। ভাই, প্যাসেঞ্জার হানো গিয়া আগুয়াইছে।